မစ်စစ်များအားလုံးပဲမင်္ဂလာပါရှင်။အခုဆက်လက်ပြီးတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့အချစ်ကြည်သူရေသူမလေးနဲ့ချွေဝါရငါချီတိုင်းဆိုတဲ့တန်ထွက်ဇာတ်လမ်းလေးရဲ့ခန်းဆက်လေးဖြစ်တဲ့ပင်လယ်ထဲကကျွန်းတကျွန်းဆိုတဲ့ခန်းဆက်လေးပဲဖြစ်ပါတယ်။ဆာရဲသူကိုလည်းထူးကျေးဇူးတင်ပါတယ်ရှင်။မစ်စစ်များခန်းစားနာဆင်ပြကြပါအောင်ရှင်။ငါတရားတော့မှပါလားဆိုတဲ့တွေးကလည်းအငဲ့စွာနဲ့ပေါ်လာတတ်သေးတယ်။ဘလို့မှမတတ်နိုင်တော့တဲ့ခါကျမှစိတ်ကိုချော့ပြစ်လိုက်မိတယ်။တရားခါရေအောက်ကိုစောစောမြုပ်သွားခဲ့တော့တယ်။ဆန်ထွေးတက်ချူရခက်ခဲသွားတယ်။မျက်လုံးတွေလည်းပြဝေသွားရတယ်။ပြီးတော့သတိလစ်မတန်ဖြစ်သွားခဲ့ရတယ်။အဆုပ်တစ်ခုလုံးပောက်ခွဲသွားတော့မလားလို့ထင်ရတယ်။အာယုံနမိတ်ထဲမှာတော့အမိနဲ့အဖကိုမြင်အောင်လာမိတယ်။ပလဲနဲ့လက်စွပ်လေးကလည်းတရားထဲမှာကြံခဲတာကိုသိရသွားတယ်။ဒီနောက်မှာတော့ငါးကြီးကိုထဲကိုသူတစ်ခေါက်ထပ်ပြီးတော့ရောက်သွားခဲ့ပြန်တယ်။သူတမတ်မော်ရှင်ရှိခဲ့တဲ့ဆင်ချူရတနာများကိုတက်လူရဲ့လက်ထဲမှာပလဲလုံးကြီးကလည်းတဝင်းဝင်းတလက်လက်နဲ့ပြီးတော့ပလဲလုံးကြီးကိုခေါင်းမမာတင်လိုက်လို့သူအာအာတင့်သွားခဲ့ရတယ်။ပလဲနဲ့လေးထဲကရေသူမလေးကသူ့ကိုညှို့ယူတဲ့ပြုံနဲ့ကြည့်နေတယ်။ဒီအချိန်မှာဆန်ထွေးတွေ့လိုက်ရတာကတော့ချော်မော်လှပတဲ့မိန်းကလေးတူသူမရဲ့ခြေလျားလှသောစံကိတာမြင့်များကမျက်နှာပြင်ထက်မှကုဘကုယုံနဲ့ဝဲကျလျက်ရှိတယ်။ထိုမင်းကလေးရဲ့အောက်ပိုင်းကငါးခဏကိုဖြစ်ပြီးတော့စံထွေးစီကိုကုခါကလာနေတော့တယ်။စိတ်တွေကြောင်ခြောက်ခြားနဲ့တင်ငယ်သောဖြစ်နေသူမို့မြင်ချင်ရာကိုမြင်နေမိတာလား။သူကိုယ်သူတကယ်သေးသွားပြီလို့ယူဆလိုက်မိတယ်။အတိတ်တရားအားလုံးအမှောင်လုံးဝကိုကျသွားခဲ့လိမ့်ပြီးမိမိကိုမိမိဘာဖြစ်လို့ဖြစ်သွားမှမသိတော့ဘူး။အမောင်တို့ကြည့်ထဲမှာကမမြင်လမ်းမမြင်ကုခတ်နေရတယ်။ဘာကောမှလည်းမမြင်ရမကြရပဲနဲ့လက်ပံကျလာခဲ့တယ်။အမောင်တကားအမောင်ဆုံးရင်အောက်ဆုံးကိုသူတဖြည်းဖြည်းနဲ့ကျသွားခဲ့ရတယ်။ရေအောင်ကြမ်းမြင့်စီကိုမရောက်ခင်သူ့ကိုတရရကဆွဲတင်လိုက်တယ်လို့ထင်လိုက်မိတယ်။အလင်းရောင်ပိုင်းစလေးကိုမျောလင့်မယ်နဲ့တွေ့လိုက်ရတယ်။ပလန်းနေထားနဲ့လွတ်မျောပြီးတော့ပေါ်ကိုတက်လာခဲ့တယ်။မျက်လုံးနဲ့ထဲကအမှိုက်တွေလွန့်ပြက်သွားတယ်။စူးလက်တော့အလင်းရောင်ကတဖြည်းဖြည်းနဲ့နီးကပ်လာတယ်။တကူလုံးလည်းနှွေးထွေးသောခံစားမှုကိုရှာလာတယ်။ဆံထွေးတရားလာတယ်။မြက်ခုနှင်ကိုတော့မဖွင့်နိုင်သေးဘူး။ခေါင်းအောက်မှာနူးညံ့သောတွေးထီတစ်ခုကိုခံစားမိရတယ်။ဒါကြောင့်မျက်လုံးတွေကိုအာရုံပြီးတော့ဖွင့်ကြည့်လိုက်မိတယ်။ချမောလှပတဲ့မင်းကလေးတယောက်ကသူ့ကိုငုတ်ကြည့်နေလျက်ရှိတယ်။ဒီတော့မှမင်းကလေးတယောက်ရဲ့ပန့်ပေါ်မှာခေါင်းထားမိတဲ့မမီးရဲ့ဖြစ်ကိုသိလိုက်ရတော့တယ်။ဆံထွေးကချက်ချင်းပဲထမယ်ပြူရ။အိုးအလင်းစလို့မထားနဲ့လေခြေမူးမိုက်သွားမှာပေါ့ခဏလေးမှိနေလိုက်ပါအောင်လားကြည်လင်ချုံများတဲ့တန်ကလေးကနားထဲကိုစိတ်ဝင်လာခဲ့တယ်သူရဲ့ရှင်းမြင်ကိုလည်းနူးညံ့သောလက်ဝါးပြင်လေးနဲ့ဖိထားခြင်းကိုခံလိုက်ရတယ်မင်းကလေးပြောတာလည်းမှန်တယ်လေသူ့ကောင်ထဲမှာကြည်လင်မှုမရှိသေးဘူးအနှင်းငယ်မူးဝဲနေသေးတယ်ငါဘာတွေဖြစ်နေတာလဲငါရောက်နေတာကရောဘယ်နေရလဲချက်ချင်းလို့လို့ပဲမှတ်ညံကပြန်ပြီးတော့ကောင်းလာခဲ့တယ်ပင်လယ်ထဲမှာမှုန်တိုင်းမိပြီးတော့တံမာမှောက်ခဲ့တာကိုလည်းပြန်ပြီးတော့တရိယသွားမိတယ်။ဟာပင်လယ်ထဲမှာငါဒုက္ခရောက်ခဲ့တာပဲ။ဒါဆိုရင်မမမမဘက်ကိုရောက်သွားတာလေ။ဆန်ထွေးကနေရာမှာငေါက်ခဏဆိုထပြီးတော့ထိုင်လိုက်မိတယ်။ချက်ဆောင်ထက်ကထိုင်နေတဲ့မင်းကလေးကသူ့ကိုအော့အော်တကြည်နဲ့ကြည့်နေတော့တယ်။ဒီမှာကျွန်တော်တို့မှုန်တိုင်းမိပြီးတော့လှိမ့်မှောက်ခဲ့တာဗျ။ကျွန်တော်တငယ်ချင်းလည်းပါတယ်။သူ့ဘက်ကိုရောက်သွားတာလေ။သူ့ကိုရောချမတွေ့ဘူးလားချစ်သူငယ်ချင်းဟုတ်လားမတွေ့မိပါလားမိန်းကလေးကအဲ့ဒီအဆက်လေးတန်းနဲ့ပြန်ပြောလိုက်တယ်ကျွန်တော်ကိုပင်လယ်ထဲကနေဒီနေရာကိုရောက်အောင်ဘသူကကူညီခဲ့တာလဲဘသူရှိမလဲကျမပေါ့ချင်းကိုရေထဲကနေကျမကိုယ်တိုင်ဆက်တင်လာခဲ့တာခမ ्या ဆက်တင်လာခဲ့တာဟုတ်လားဒီလောက်တော့မှုန်တိုင်းကြနေတာခမ ्या ကပင်လယ်ထဲမှာမကြောက်ဘူးလားဘာလို့နေတာလဲဘာလို့ကြောက်ရမှာလဲဒီနေရာကကျမတို့တော်လာနေတဲ့နေရာပဲအကိုကလည်းရီစရာတွေပြောနေပြန်ပြီမိန်းကလေးကရီစံမလေးနဲ့ပြန်ပြီးတော့ပြောလိုက်တယ်ဆန်ထွေးကမိန်းကလေးရဲ့စကားကိုအတွေ့အမျိုးပေါက်တော့ခဲ့တယ်အော်ခမရတို့ကကျွန်တော်တို့ယောက်ျားလေးတွေလိုပင်လယ်ထဲမှာငါးဖန်းထွက်နေကြပဲလားမိန်းကလေးဖြစ်ပြီးတော့တတိကောင်းလိုက်ကြတာဗျာအကိုထင်ချင်းသလိုသာထင်မှာတော့ရှင်မင်းကလေးကတွက်လက်တော်အမှုရာရှိတယ်။ရင်းကြီးရောက်အင်ဂျီလက်ပြက်လေးနဲ့ထမိန်ကိုလည်းထအောက်ဆင့်တူဝတ်ထားတယ်။အင်ဂျီကလက်မပါပဲနဲ့ရင်းညွန့်တက်ကနေစီးပြီးတော့ကျန်းအောက်မှာဖြတ်ပြီးဝတ်ထားတယ်။ရင်သားဝင်းဝင်းလေးကိုတော်လကောင်ကြောပြင်ဝင်းညက်ညက်လေးကိုတော်လကောင်ပေါ်လွင်လျက်ရှိနေတော့တယ်။
မတ်တမဲကြီးလျင်တော့တမဲရင်ချထားသလိုရှိတယ်။ဆံကေတာမြင်များကိုတော့ရင်ချတော်ဝကျောမတော်ဝချတာတော့တယ်။မင်းကလေးရဲ့မျက်နှာကိုကြည့်ပြီးတော့တနည်းအားမှတေချာကိုမြင်ဖို့ခဲ့တယ်လို့ထင်လိုက်မိတယ်။သူစဉ်းစားမိတော့လည်းဖြေကပေါ့မလာခဲ့ဘူး။မှညာကချွုံယွန်ခဲ့လိမ့်မလားမသိဘူး။တခြားစွာကြည့်လျင်တော့သူထက်လည်းငင်လိုက်မယ်လို့ထင်နေ။ဒါထက်ညီမရဲ့နာမည်ကဘလို့ခေါ်တလေ။ကိုရဲ့တက်ကိုကဲတင်ခဲ့တဲ့ကျေးဇူးရှင်မှုသိရှင်တာပါ။တန်တာလို့ခေါ်တဲ့အကိုရဲ့မှတ်ထားနော်။တနာကမျက်ဝန်းလေးတွေကိုတောက်ကပ်ပြီးတော့ပြောလိုက်တယ်။တန်တာဟုတ်လား။တန်တာဆိုတာအမတန်မှခိုင်မာတဲ့နာမည်ပဲ။ပင်လယ်ကြီးလိုပဲသူ့နေရာမှာပဲတည်တတ်နေတယ်။ဘရောမှမပြောင်းလဲဘူးဒီသဘောတွေပါနေတယ်။အကိုကတိတ်ပြီးတော့ခမဆန္ဒပဲနော်အကိုပြောတာတိတ်မှန်တာပေါ့တဏ္ဍာကပင်လယ်ပြင်ကြီးထဲမှာမွေးလာခဲ့တာဆိုတော့ဒီလိုနာမည်မျိုးမှတ်ထားတာမဆမ်းပါဘူးလေဘာပင်လယ်ပြင်ကြီးထဲမှာမွေးလာတာဟုတ်လားဆန်ထွေးကတဏ္ဍာရဲ့စကားကိုထူးဆန်းသွားမိတယ်အကိုကအတိတ်ဘက်ကိုနားမလည်ဘူးနဲ့တူတယ်ပင်လယ်ပြင်ကြီးထဲကဟောဒီတဏ္ဍာကြောက်တန်းတွေကျွန်းတွေကတဏ္ဍာတို့ကြက်စားနေတဲ့နေရာပဲပေါ့အချို့ရေလောက်သားတန်ခါတယ်များကလူသူမနည်းသောအိန္ဒိယမြို့မှနေထိုင်ကြပြီးငါးချဖားချတဲ့လုပ်မျိုးနဲ့အတမွေဝန်ချောင်ပြုကြတယ်လို့လည်းထင်သွားမိခဲ့တယ်။တာနာတို့ကခယူကောက်ပလဲချတဲ့အလုပ်တွေကိုသာလုပ်ကြတယ်အကူရဲ့။ဒါဖြစ်ဘာတွေစားကြတာလဲ။အသီးရွက်တွေပေါ့ကြောက်ပွင့်တွေအရာတွေကိုပဲစားကြတာလေ။ဆန်ထွေးကတာနာကိုအော့အော်စွာနဲ့ကြည့်လိုက်မိတယ်။သူမရဲ့ပြုမှုအနေထိုင်ပြောဆိုကစားအလုံးကထူးဆန်းနေတယ်။ပဝင်ကျင်ကိုမတိမတာကဲခတ်လိုက်တဲ့အခါတနာကြောက်တာတစ်ခုနဲ့ဆဆနေသောကျုံးငက်လေးတစ်ခုဖြစ်နေတာကိုသိလိုက်ရတယ်။ကျုံးပေါ်မှာမိမိတို့မှလွဲပြီးတော့လူသူရဲ့ရောက်ရှိတဲ့လက္ခဏာများကိုမတွေ့ရဘူး။အကိုကပလန်ထဲမှာဘလို့ဖြစ်ပြီးတော့ဒုက္ခရောက်လာခဲ့ရတာလဲ။ညီမကိုပြောပြီးပြီလေတန်ငါလေအုပ်စုနဲ့ငါးချထွက်လာကြရင်မှုန်တိုင်းမိတယ်လေပြီးတော့လှိမ်မှောက်တယ်သူငယ်ချင်းလဲဘယ်ရောက်လို့ရောက်တော့မှမသိဘူးအခုလောက်ဆိုရင်ပလန်ထဲမှာပဲတည်သွားခဲ့ပြီလားတနာကဆန်ထွေးကိုကဲခတ်တလို့ကြည့်လိုက်ပြီးတော့ဒါဆိုအကိုကတားငါးတွေကိုဖျောင်းစားပြီးတော့တောက်မီဝမ်ချောင်ပြုတ်တယ်ပေါ့လေဟုတ်လားသမားရဲ့မျက်နှာပေါ်ကပြောင်းလဲကအလိုမကျတဲ့ဟန်ဘာလဲညီမကအခုတော့လုံမျိုးဆိုပြီးတော့မကြိုက်တာလားအကိုရဲ့အဖေကလေဖြတ်သွားပြီးတော့ဒီလုပ်ကိုဆက်မလုပ်နိုင်တော့လို့စောက်ဝင်းနေရကခက်ခဲဖြစ်နေရတယ်လေဒါကြောင့်မို့မိသားစုတို့အကြောင်းကားထွက်ပြီးတော့လုံလို့ရတာပါတန်ငါတဲ့ခဏဝင်လုံးကြည့်တာလေခဏပဲဖြစ်ဖြစ်တတက်လုံးပဲဖြစ်ဖြစ်ငါချပြီးအတမွေဝန်ချောင်ပြူတယ်လို့မျိုးကိုလောက်တာတော့မကောင်းပါဘူးအင်းမနောက်ဆိုရင်ဒီလိုမျိုးကိုမလုပ်တော့ပါဘူးအခုတော့မှအခုတော့ဝင်ပြီးတော့ကောင်းကောင်းလုံးမသေးတယ်ကိုလည်းတိတ်ပြီးတော့ကြောက်သွားခဲ့ပါပြီဆန်ထွေးကတနာကိုဂရိပေးလိုက်မိတဲ့အတွက်ကိုကိုကိုလည်းနားမလည်နိုင်အောင်ပင်ပြစ်သွားခဲ့ရတယ်ဒီတော့မှတနာလည်းပြောင်းလာရှိလာနိုင်တော့တယ်တနာဒီကျုံးပေါ်မှာဘယ်သူတွေရှိသေးလဲကိုယ်တော့တနာကလွဲပြီးဘသူကိုမှမတွေ့မိပါလားဘယ်တွေ့ပါမလဲတနာတူဦးထဲပဲနေတာကိုဘလို့တနာတူဦးထဲနေတယ်ဟုတ်လားတနာကဆန်ထွေးကိုတွေ့တွေ့ကလေးကြည့်လိုက်ပြီးတော့ဒီလိုအကိုရဲ့တနာကလွတ်လွတ်လပ်လပ်နေရှင်တယ်လေအဖော်ရင်နဲ့လည်းအမြဲတမ်းရရနှောနှောမနေတတ်ဘူးဒါကြောင့်မို့အားတဲ့အခါဒီမှာတယောက်ထဲပဲနေတာကိုပြောတာလေတနာကစကားပြောရင်းနဲ့နားထဲမှာတစ်ခုခုကိုကြားမိလိုက်သလိုရှိတယ်တနာတနာရေနင်မမလည်းဟေးမိန်းကလေးတသားရဲ့တန်ကိုကြားလိုက်ရတယ်ဟောတနာဖို့တွေရောက်လာကြပြီတနာသွားတော့မယ်ဟောဟိုးကားကိုကြီးထဲမှာအကိုသွားပုံးနေပါသူတို့မြင်မသွားကြပါစေနဲ့ဘသူလာလို့မှလည်းထွန်းတွေးပါနဲ့အကိုကိုသာတူဦးကတွေ့သွားခဲ့ရင်ရန်ချကြလိမ့်မယ်ဟင်ကိုကဖာချောက်လူမြင်မခံမဲနဲ့ပုံးနေရမှာလေညီမကရောဘယ်ကိုသွားမလို့လဲဒါနဲ့ညီမကဒီမှာနေတယ်ဆိုအမြဲတမ်းနေတာတော့ဘယ်ဟုတ်ပါမလဲအကူရဲ့တခါတလေပြင်းရင်တော့လာနေတာပေါ့တနာတနာနေလာတော့လေနေမလာရင်ငါတို့လာချမယ်ဟိနေရှိတဲ့နေရာကိုသာပြောလိုက်အတန်ကိုသာကြားနေရတယ်ဘယ်နေရာကခုန်နေမှလည်းမသိလူတွေကိုလည်းမတွေ့ရမင်းကလေးတတော်မြများရဲ့တန်ကိုသာကြားနေရတယ်တီတိုစကားပြောနေကြတဲ့တန်များရှင်မောတန်များကိုလည်းကြားနေရတယ်တနာကဆန်ထွေးရဲ့ညီမရုပ်တရက်ထွက်ပြေးသွားခဲ့တယ်မိုးကလည်းချောစားပြူလာခဲ့ပြီးပဝင်ကျင်မြင်ကွင်းကလည်းမတဲခွဲတော့ဘူးတနာလည်းဆန်ထွေးရဲ့မျက်စိအားမှာပျောက်ကွယ်သွားခဲ့တယ်မကြာမီဟုံးဆိုတဲ့တန်တဆန်ကိုကြားလိုက်ရတယ်ဆန်ထွေးရဲ့စိတ်ထဲမှာထင့်သွားမိတယ်ခြေထဲကိုတစုံတစ်ခုကကျသွားတာလား
จ้าสังหูแล่นโบตันละเดียวยกกับไปชีเรกุคุ้นเส้นไล่ได้ตันละเดียเชยมาชิมอตามยานเนตุมิกลิซายะตามยากาสุญญ์ตัวเขียนเนปีรอตามยากาพี่พี่เนเปียกเกิดตัวเขียนเลยสันทุยเนียกาพี่ถอดตัวเขียนเลยการเนสสันนี่เดปูบีรอเมียมาเนตนาเจ้าตอนยืนคู่ปอกุพี่ถอดตัวเขียนเลยวัดว่าหม่อมเนี่ยมาอารอเข้าอุ้ยมาชีเรกุกุขับไปตัวเนจ่าเลยไม่แม่นเล่ายามยากุดูลายาเลยเอาสุไลตัวตาจาเร่แต่ชาดองงัดตุ้มยมโยเบล่าสุราเล่ข้ามาลุมชาไหนบูอามีแม่มาละลามตีบูเชียนถ้ามาแล้วพี่กูบีตัวเนจ่าเร่วัดว่ามีเงินพี่ทุลุมยาของด้วยไรมีเดสันทวีเจ้าผู้สิงกูเปี้ยวหลาเคเดกูเทมาฟังซ้ำพี่หนีเดตอนนั้นยมยาเคเดกูเดกูเงียบมุ่ยเมียพี่หนีเดกูยี่เทมาตัวบีโป้หนีปาตัวร่มยิมตัวจ้าบ้าสินเน่ประตูลาลุมาและท่อมด้วยบ้านเน่ตนายเยยที่จิมาเคตังกูเลยเปลี่ยนมีดอจ้าอย่างลามีเดตุตะเปลี่ยนชาไลมีเดกูเรกโอเยซูมีดอเวลาไลเดกูว่ามาเลี้ยนในเปเมกูเรมาร้องมองในตีเดมีลงด้วยค่ะมองในมาเจนายาลาเรค่ะที่นับเปลี่ยนยินยาเลียชีเดเจ้าสบายจิตลงกูเลยดูแลยาเดลาทว่าลามีพิจารณาเจ้าไลอย่างกากูเรกโอเวลาเคเดเทียค่ะกูเรชีเช่นอย่างมีอารมณ์กูเลยก้องซ้อมมีดูแลยาเดซาตาร์โชกูเลยเจ้าสบายปอมาดูแลยาเดฮินดีฮินยวนตุติตะชูเนซาโลยาเรชิมอนุนุกลีปญาอะตาสุลุละตันลาชิเรยากูบิมะตุยะบูซันทรีเลบาโกมะมะซินซาร่อเบเนอาลองโกซะซาเนซะปิไลดอเดซาลามุไตชินญาเลเปี่ยวกวยตวาเคเดงาเอ็จชินไลตาอะสาวะตวาบิผิดตาจาเอ็จชินไซกาผิดปอลาเดญะช่องญาเนปิลุถาเดอะยะเลโกซินซินตุ่ยไลยาเดอะตาแห่บิรอจ้อชะไลมิเดเทียคาไม่มีอะไรตัวผู้ช่วยตัวก้าวยาวในใจเลยไม่เพียงมีบ้านหน้าปากอุตริยาตัวมีเดเสถียรมาฮิซูบีดอกรอไลมีเดไอมาจังเคเรปเลนนั่นละสุดเลยกูเลยตริยาตัวมีเพียงเนปเลนนั่นเลยเทียคาชิตุมาเยทุลีกาไม่มีอะไรที่อายังกูล้มมุตัวเคเพียงเนมองได้ไม่ปีเปลี่ยนเทียมาตัวก้าวยาวในตัวสันทวีไล่ลงจีรุยกาตุกุบอกมาลงมีดลงจอตัวเคชาเดไอ้เปียวเนซิมาไปชอบชอบเสียไอ้มากะไอ้ยองเทมาเปลี่ยนเลยบีรอสวยเทนิเคเดชอบล้านนิเคเดไล่เลยจาเรมาตั้งลูกบีรอเป็นมันจีสวากุขันเนียเซมาไปเจ๊ขนาดมีระยะได้ชาคารองาตะขังเย่มีตะคูตู้โกตาตาเลยใช้ไทไลเดจีน่าเทโกนิเมียวกันนิเซเซตู้ขนาดกูกาชีโบโกเปลี่ยนบีรอชอบหลังเคเดตู้นี้ก็มีระยะหลังคารอเป็นเกลือดูเย่ขนาดกูทับไปผมเองเคลียร์เอาไปกูดมันเยอะปูงาตะกอยมีเพียกาตู้หูปุยปีดอกกันเยชิยากูขอสองตัวเคเดตุมากาลูระบายงาระบายเหลี่ยนทีน่าปลุกพี่ตัวเคลากูร้องตีดอกปูสับเป็นมาดอกเป็นแล้วโนตัวเคเดโนลาเซมาเป็นป้ามาลายอย่างใจอย่างคาร์โดเลกูเล่นเลียชินีปีกูเร่มาและยายาอารมณ์กูก้องซ้อมยันไหนตัวชินีมิวเตี้ยวเทสสูดได้ตีจ้าช่อชานีมีตัวเบเพชิงกูย้อนในมาเลมสีปูเนี่ยมาท่ายังพิวดอเลยกองเทมามีขนาดสูบีรอนาตัวใหญ่เดเล่นนิสิงกามองในเทมาตู้กองกูจะส่งเดียกาวุ้นเศร้าตัวมีเคเดเทเนกูมาหน้าจะยังกำมันตีลาดอเลยแต่ยังพิจารณาเรื่องเลยเทมีเดแต่เจ้าเนี่ยมั่มท่าไปเนี่ยเปลี่ยนไม่พิจารณาเอ็นไลมีเดฉันทวีกาคุยเปลี่ยนกูเช่าหนีเดและยังการแทนเล่นนี่แต่เจ้าวิ่งจนคู่หลังกูที่ช้าสอบเป็นมีนี่หน่ายเดเป็นแหล่งเปลี่ยนชีกาไล่ยองเจ้าแต่เพียงยี่สัวเป็นตาบ้านเลยชื่อหนีเดไล่ลงกันแล้วยิงต้นหนีเลยชื่อเดตู่กันซะสิกูชอบลาเคเดทุชาโมดูกูเจ้าหน้าก็เฉยเฉยท่าบีร้อนสุนหาไล่มีเดเตียยาวกาชีได้มากูขันนี่ตลุ่มโยเบทีโลจ้าเนียเดชีไล่ตามยาพี่เนมล้าสุดแล้วด้วยโยกันแล้ววนลาเคเดสันทวีเจ้าสังเกตคู่สิกูพี่กันไล่มีเดกันสักการ์ตูนั่นจะกว่าวันนี้เดอเวียมาไม่ได้มาควงลามีดอตุลายาดังคารอแรงเลี้ยมยาจามาเชกุนีต่อตุเดียวฮิเดียเชนจิมาประตูมยาเชกุนีด่าเลยตุเปียตัวมีดอเจ้าสร้างเกิดคู่มันนี่ไล่เดแต่เดียชาชาจิมีไล่เดียขามิงเคลียเดียวพี่นี่เดตุมากาปงจามยมยนในเชกุนีเลียชีเดเสียเอชันนาสาชีบีดอมยูทุนีปงเลียชาเดแต่เจมาขณะกูเอาไปกูเล่าชาลายาอาตะกองยากูเดไปกูมันยอนเล่แม่เนี่ยตุละยาเดสันทวยอ้าเต้นตัวแค่อาเดต้องเลี้ยงเจนคันดิลมยินละยาเดตลอดจากและแป๊บมีกูบีเดขากรรมสิกูกูลาเคเดจะส่งปอมาทันไรเดตุไม่ได้กูลงงูยินละยาเดค่ะ
Hing, she to ma sura tamiala. To my engine alega, pesa on it happy look me to me was or I go with the nabo. Mimi tata madillo pibiam you go to come on jump pokebo. She to ma suraga, Luji to ma de pibia pude, a yawin bomb in the bomb yada pikebude. So in Zapoya call lade, good or meow out in him, do me like she be. ညာရှိမတော်မှာငါမြင်မြန်မားနေလားမသိဘူးဆန်ထွေးကလှလဆွန်နေနေတဲ့ရေသူမလေးကိုနောက်ကျမပြေလို့တာကြောင့်ကြောက်ကိုစီကိုပြန်လာခဲ့တယ်အကိုတူတရာကသူ့လက်မကိုကင်ပြီးတော့လှုပ်ပြီးနှုတ်လိုက်တာကြောင့်လက်နှုတ်သွားခဲ့တယ်ဆန်ထွေးရဲ့နာမယောင်းနေသူကတော့တခြားလူမဟုတ်ဘူးတနာပင်ဖြစ်တယ်မိုးလေးနေပြီးအကိုထားတော့လေတရာခါကြမှာမိုးစင်စင်လေးနေပြီးကိုသိလိုက်ရတယ် မိမိရဲ့တကောင်ရံလုံးအမတ်မြန်ကကိုတို့အပင်ကြမ်းရိတ်ခဲ့တယ်ဖလက်လှဲနေရမှာထပြီးတော့ထိုင်လိုက်တယ်တနာမင်းရှောက်လာတယ်နော်ကိုကရောက်မလာနိုင်တော့ဘူးထင်နေတာအကိုဘလို့အိတ်တယ်စားတယ်ဆိုတာကိုတနာမသိရဘူးအစင်မပြေးလားဆိုပြီးတော့စိတ်မချတာနဲ့ရောက်လာခဲ့ရတာတနာဘယ်ကနေပြီးတော့လှတာလဲဟိုးဝေးကြီးကနေလှခဲ့ရတာကိုရဲ့ဟိုးဝေးကြီးကနေဟုတ်လားဘလဝေးဝေးကတော့လှခဲ့ရတာလေ အော်အကိုကလည်းအဝေးကြီးကဆိုတော့မှမနည်းတဲ့နေရာကပေါ့တနာကဝေးလဲလဲနဲ့ဖြေးပေးလိုက်တယ်ဆန်ထွေးကတနာရဲ့ခါအပိုင်းကိုမသိမသာလေးခက်ခက်ကြည့်လိုက်မိတယ်ထမိန်ကြည့်ပြန်ရောင်လေးကိုဝတ်ထားတယ်အင်းကြီးကလည်းကြည့်ပြန်ရောင်လက်ပြက်လေးနဲ့မိမိရဲ့စိတ်အတွင်းနဲ့လို့မှုကိုပြန်ပြီးတော့တွေးလိုက်မိပြီးတော့မသိမသာပင်ပြုံးလိုက်မိတယ်ဟင်အကိုကဘာပြောနိုင်လဲအော်တနာရောက်လာတဲ့အတွက်ကိုပ
สก้าก้าวหนีตรงต่อจากตาหน้าพ่อเดี๋ยวเราจะไปเอาเมฆกุ้ยตรงมือที่อย่างนั้นได้ลีลาแค่ยาหรอปอกูเองเปลี่ยนชินเน่มีบ้าเรื่องอะไรกูรอสุดที่พี่ลูกต้องเทียนเทียนที่นี่จะมาไปเลยกูก็เนี่ยกูเปลี่ยนชินเน่พี่ปอเขาละไปเลยบ้าเมฆกุ้ยเลยเต็มมือเริ่มชีเป็นเนี่ยกูปลุกเปลี่ยนในบ้าเมฆไล่เลิกกันเลยตะขาเดียมาจันดาขนาดตาเดียมเขาละ พ่อพ่อไปกู้แม่ส่วนยันดาวแล้วมาเยาวราชีเดือนนี้ด้วยวิโรพิเศษขยามีพ่อพี่ไปกู้แต่ส่งจนตัวเรามาบ่เปลี่ยนผมเส้นหน้าบ้านในองค์ละกูเย่เชนีก็มีวิโรคาคุณตัวเนี่ยขาจะมากูเปลี่ยนบ่ตอนนั้นเปล่าเลยเขาบ้าเลยลีกูน่าจะเจ็บเป็นเลยได้กูเปลี่ยนตัวยามากูเจ้าหนีไปที่รู้มาบ่กูเย่ชาดองยาขายเชิงลิมากูตอนนั้นเนี่ยไปเปลี่ยนในสามา เส้นเยื่อเสียดูกูไม่เป็นไรเขาเป็นละตานายจีก้าชนละหนีเดฉันทุยไอจีเนี่ยมันวิเคราะห์พี่ตัวแขยาเดนูสโลนตุนยี่ตัวขนาดจะมีอาการอะไรยังได้มาไม่พอละแขยาเดเช่นโรเล่แท้มาไปตัวยี่ตัวแขยาเดแต่ย้อนเส้นจะมีอาการเราได้เล่นเล่พี่ตัวแขยาเดทีนี้ตานายหลังกูแน่จะดูในบาลาตานะกูได้เอาเทียที่เช่นสันลุงโลปะอ๋อกูเย่ตานากูอัดตัวพอในเบชนะปอได้ไหม ปาราเบเมเลกเวตานามาอโกเนตุดูเนโปตัวบาริมยังแค่แค่ชิเนลุเลอาคาเคเฮาละไม่ใช่บาปูเอ็นตานาเลอโกยังสนาโกพิซีไปบ้าเมลีตานาคาติดพ่อเก้าหน้าเบโนพ่อเก้าเนเฮาละอัตโลทเห็นเราวันตาเสียไปบ่โนตานายจีดุยกาตุโกยูยูเนตุลคันซายาเดถ้าเจ้าสันทุยเลตานาโกปูบีดอสวยมันละแค่ยาเด ตานาลีอโกซาโบตัวอาซาซาเดชูลาเคเดติลาตานาโกตะเมนดอกาเปตุลบชินเนบีกเวอโกสกากาไตบีรอดเซนซานาเบเมื่อวันเกลียดอกาบีรอดเปียวไลเดในบ่าวโกมยันนาเตไลอุเมซันทเวกากูได้มาเนบีรอดกันซาซิกุบจิตวาเคเดมยันนาเตเปลวเจมีเดคาเชอโกตานากามินาตัวพอเลทเทกูปีเด ตนากาดีที่ไล่หลักแค่ดากูได้ก้าในเศร้าในยอปอพาเลอาณาเดสุดเดชกากูเปียวมลุลาเปียวเย่บาปูเปียกูจีกูเปียตัวแค่จ่าเดมาเปียวบ้านในทบีดอชูลาแค่เดซาตามยากูจุยเดทำไมเห็นปุบุนเนเนเนต้าเหอโตอูต้าเห็นมาป่าเดตียอดจอมยานเนทำไมแม่ซาลูรอก่อนเนสังเทกาไม่เห็นใช่เนซาในดากูตนากาเจนนั่นสอนในจีนีเดตนากอซาลี ตนาสาแค่พิบาบีกูกูตาว่าองซาบาอ๋อตนากูจุ่มบ่มาเช่าชิ้นเนี่ยใช่ไหมล่ะ
ตีจงบ่มาโกเที่ยวเที่ยวชอบไปดมตัวบ้านเนี่ยล่ะแต่หน้าโกตัวสวยอย่างรูปะจ้องชี้แต่หน้าโกเปียวปากกูเย่โกก็ที่รู้แน่ไปกูได้มาในนิยารมันล่ะเที่ยวได้แม่พี่เพียงยี่ในเช่นในกองส่งตัวยารมันล่ะอ๋อโกเย่โกเย่เป็นหน้ามาแต่หน้าเที่ยวลงชี้ในดาบไปมาหัวล่ะป้าเพียงเสียลูกมาเลยแต่หน้าก็สันทุยหน้าโกตัวก็หลักแค่เดตัวมาสิ่งก็โกเต้นนั่นเลยกันเลยทุกชาติมุชินี่เด อากูตานาโกมีเข็มบูลาตานาก้ามีนาเลโกเชโกดูลาเร่พี่นาจิงานี่ก็ตัวเคเดเขมาเรตานาเขเนโซยินตานาสังกูน่าท่องเนาะทุนนี้ตานี่ลงตานาก้ามาส่งสารไหนเนาะเป็นเรียนเบียนเจียจังกูสันด้วยกูเปียบยานี่เดเป็นเรียนเทกาจิไม่ซาจิมยาลาปาเร่เป็นเรียนนัตมิมยาเย่จังเลยปาเร่ ปมโยกเอาเนตนาเจ้าพี่เสียมก็โนเป็นในเชิงลิมยากาตามุชิลาเคเดเชิงเล่ก็มั่งมติกองเคเดแกอโกตานาเปียอุเมนี่แหละเจ้าลาบีมหัวลาเฮาตาเปยันได้บาดังเจ้าลาบีตานาบีวาเดก็เสพุนิจารมาเปดิโลกุจันซาเป็นเดดวงตาบาเดอโกที่เอาเทท่าแกยามากูรอตานาเสพมังกรบุกเวดิโลบอลเลยตานาโกปมาตาวันจิบาเดทานเนตานากาเปลูกเปียมาเล ห้องเวจิโกสุดรอกุไลโบไปยำละไลมาโบบานเฮกุเยตานาดีลังโกตัวนิจาบะมันจะใจเย็นตานาจะเข้าเปลี่ยนหลังแค่เมนโนกุตานาก็นอกเสบีรอเปลี่ยนตัวเดสันทุยเลตานาทัตตัวดังกุจิบีรอชินเนมาหาบีรอใจเย็นแค่เดตานาเพย์ยสิโกทัตตัวเดสุดรอกุเลเลมจิโลบุนายอคันไลบีรอจิเย็นเลใจมั่มเฮกุสันทุยก็ทุตันได้ลงตัวเดกุจิเทมาไปเอไลมีตัญญาดาดรอกงส่งเสกแค่เด สันทุยก้าเจ้ากูจีเทมันได้ใช้สวาเป็นไอเปียวตัวยันจุดซ้อนต่อเลมชาบูตานาก้าตัดเลยตุนลงตาโกสมุลเลียชินิโดเดงาซีโกตานาตาช้ำหลักเฮยงาเดียวเทดิจุนยิปมาตูซาบีดอมดุยเฮโรบูตูโกตานาก้าอุปการพิมามโฮบูหลุเลยุซาทาเลมิเดตูไอเปียวตัวบีดอเมียมโมเลมาสีหลุเลยสุดดังเลมิเดมูมีเมียนเลมาตางาตานาเนตุยามาลี ซาน่าสอนในเอพิโอดสามยุคนี้มาเพลนและสุเลโกตีอาตัวมีเดและสุดท้ายก็เชตุมาลีกูเลียเปียมีดอมายาลามีเดเสียดูในจินเนียมาเปเชตุมาลีกาตานาในตุนิดากูตีลาเคียเดตานาคาเชตุมาลีในเตปิดอตูบาลาเตติชาชาด้วยวิจิเลโปพิดอตูเลเป เปลนนาเทกาเชตุมาลีกูตานาเบสโซเรตุเนวุนซาเยงคาเมฆนันสุพิตวาเกลียเปลนนาลีเทมาตบาวาเลียพินิเตเชตุมาโยตุลีกาเจ้าสองธรรมทานิเลียชีเดทีเซมาติเนเลียชีตอเยบิงาลูกชาลาเคเดไลมียาเลท้าเจ้าลาบีดอกันเจซิโกพิลานิจาเดไลมียากาเจ้าสองมียาโคโตวงพิใช้ขันิจาเดเจ้าสองธรรมาเชตุมาลีกาตเพียพินันลูกชาลาเคเด ต้องเวลาแค่เดปีรอชีเดก็ชอบขนาดสุดทุ่งเส้นตัวแค่เดสันทุยเลกูได้มาพิจารณาแค่เลียถอยใช้มารอชีตุมาลีกาเวกูยอดตัวแค่ลีบีอดอกกะลิจ่าได้ขายชีตุมาลีกากำมะกบพมามีมยังกุลานิเลียชีเดสันทุยกาเซวินซาตัวในจีนิมีเดเมนเคลีกากำมะกบมันตัดติเป็นเนชีได้มาเวลเลปีรอรับบิดาบกุนิตีเดสกุตานิชิเมพิเด เมนเคลกาเชลียาต้องสังเกตามีมีอาการยันหนาในกลุ่มบ่มาชิบันนิเลียชีเดอายาปายากซาบีได้ขาจามาจะส่งบอกกุตลาเคเดฮิตานาบาลาเมนเคลกาตานามันที่ระยะได้ขาอ้าเต็นตัวเคียเดตานาฮิอโกสันทุยกาเซมเดนในโนเบเนตานาซิโกพิจารเคมีเดตานาเลสันทุยโกดูระยะได้ขาอ้าต้องลงตัวเคียเด เจ้าสองธรรมาชีเดโกคงซีมีเปี้ยแม่พิวมารอสันทุยกาโกลงเลโกเต้นเจ้าสอนในพระเดชทางไรมีเดเปโกเปี้ยมลุเลตนาดีบานเนล่ะตนาตนาตัวเปียเสกุเยตนาเยบัวโกอโกตีตัวบีอโกมก้ามูตนาโกช่างจีเดตนาบัวมังโกอโกตีตัวเลยไม่ใช่เป็นนิมามัมเฮาดาตนากาตาอโกโกไม่ใช่ลูกบัวมังโกพงเวทารามเฮาล่ะ เขาบอกว่ากูอากูมองตัวมาสู้ลูกปะตานาหาอากูแนมยุ่มดูเรื่องลูกทำไมจะเล่นเสนาไปบัวปะอากูตานาโกปลุกจานจิชไนมาเลยตอนนี้ใจยังยุ่งชามองที่ตัวบีดอจิบีตัวไม่มาหูละ
Tanago a gopim doa babu, but Roma lequim doa babu, Tana paji be pinny pinny, a go garo chinny mabe, a go tana name quaven and the lonely doa rome. The cape yora lago, Tanabago a go nale bede to a blue one damum di babu a go ye, Tanali a go go te shadabe di la. Tanaga lightly thought and pip yore like day. They are good, they are letting just one name, but I like me, Johnny. A go, blue pirale, then I go to the bar on da, but I like da, the matter should be not the dome. He? Then I had a little go, young me, not to like me day. Then I got good in quality. Then I go, a mammonita, a matema, then I car. A go, gully, a mammon, I lone, then I go now yard and need and lose ye way. Tana babi muliga, nizzi to machine day. Chatu is joined on the nagliga leches yagoni day. Matolo batana, a goga luyanga diam hobabu, a gogo nale biba. Gebali, a go yawni de sura tana di dabe, a goga a young gomeno, manaja em yala came so red than a greedy badino. Horima a go to a wizard in your sasa digo by jula kede. Jesuba babia, tana got the door like di dabe. Santriga, yet shut over so needed, and I was a mea with three time me day. Oh, Sadriga, yes, only by Latana, mean she then my lippy cupido la caera miala. Mauda go ye, than a gama than shall I get a bar. Just on the good lang up old doggy riga, than a go bogo labido senora bogo ye. Santriga, than a go yingo tego sotting me like day. Than a go a go chin name me beam quite nine nobu. A go got to get your need a la. And in the loom, let them chant that bitch to me dala. Bioba ogo, Tanaka jamu baba lin and milaya. The kego geneka lilele and chimide, so I go show matanaye. A go maoin and a lobio me daba. Tanaka jingu nema conego copido simo pilate. Wega pila nija de shilai miaka, ganja sigo yola jare kamaro a mal baby baby lipid on kede. Tanaka yellow line sepido lula saw him be a munilia she day. Sandriga or just on taga timido, Tanago nijini lega. Tanaha, comoma, tashi dema, bobido of your nebon shade. Jisama own, she google it, junction like that, she to my lichani rabe. Say a driga or Tanane, but that bidum gone out machine dode. Laliago, Tanane do she la gully. Tanaka she dema nebido lea colalia. Tanadia recunitaga, bobido chicamare. O gogale la balo soni mape. Tanaga sanresigo gula kede. Tina shirega nebido, sanre lima socha lilia, near so long as she dema long to a kayade. A gogale, she dego seama di lot on Johnny Adela. Majaba butanaye, a goga tananeta to do niame soye, she deram hopu, ho mokong in tibesha. Ke la, da soye. Chiton Uga is a la joma piochinzo and mamole kuni jari. Tina she ago mushu to a kejari. She net her tea yoga kejari. Tanaga kamakon limiago chapu nidi. Nail tara don miago susa mi jari. Tanaga she aman in nami mele santri maro. A lazy machira jar that you yanka keshi ladi. Taja yemina mi tassigo piamido de la kedi. A pogo yolade ka santri mado, jabia tama balala mido moni dore. A goga ya jale pibido, di lauda makanayim shibula. A lejim shiloba tanaye, tane tanaka yingo jonjineno. O a goye, taka tanaye tamu wanjali, di lauda shima bom hobula. O tane, tana pori suragayo di nagum dijabula. Matija lobo, demian tija in la, tanako, droga manalo ram pija ome, pido drogali, a gogo, tanala tega ni wami luja matila. Santrega, tanayaska jaji lamide, tanaka, santrea jimmy bogo, malai pido. Gineco, tanajame udomidam hopu de gabiora. Tanaka, gogo malai pido, come on lirico, qua pido, palelo limiago, toyo nide. Lunzo ma ye tui gong lade, the bawa palelo limia mala. Short, deep lonely riga, than I a lesser. Deep lonely riga, than I am lonely lubeno, they be not a barabe, a go miatanuna, they nava me. The pea pin and yenigalago jala kede. Than I be no meco.
ตนาก็ไม่ค่อยเชื่อใจเนี่ยเพราะไรเลยยาตนาเย่ที่ตนาเราโกนได้แบบดูดูในบ้านเราไม่พยายามแน่ดอกไม่พี่บุ๊กโก้ตนาโก้ตนาหลงด้วยใจเบนเน่ยาป้าป้าสับปีเปล่าในแม่สวยเนาะเพราะตนาตะเลงเม่ตนาก็พลูเปล่าบีดอทุลักเฮราเลยตัวเงยจินดูเนี่ยดูดูกำลังงงเม่สูบบีดอทุลักเฮราเบ่ที่ลูเบ่มันนั่นหลานยันเนี่ยพยายามเลย ตานามาพยายามเล่นได้ยังให้แค่ลูกศิษย์เอาลงกาตั้งแต่เด็กวันตัวไหนเนี่ยเขาบ้าเรนเลยตานาพยายามมาต่อจากกูตัวเนี้ยพยายามตานาตั้งในบ่าวเม่ตอนเราแม่กูมันได้จามาใครรู้ไปเปล่าสังเทวีกาตานาเล็กเลี้ยงกูกลายมีร้อนนอกสลายเดตุมากาตอนยุ่งเสียเหมือนตานาจีเนจีบีร้อนน้ำมาทุกข์ตัวแค่เดสังเทวีเล่ตัวเราเนี่ยทั้งตัวเลยตานายังน่าจะกูจีบีร้อนใจยังแค่เด ทีนี้มาลีพิงกาจ้าลาเคเดเป็นเลยแบบมาได้ขนาดตัวเล็กจ้าไล่แม่กาเลยลูกชายท่านเจ้าหนีเลี้ยชิดเดเจ้าสมยาภาษีกาโตในแต่แม่คนเล็กสมบัติเจ้าเนียเดตเนียยามาเราหมองในกาเจ้าหนีเราไปเทเนเจียงไล่ยังดีกาเปียวตัวปีโดอามองกาปูปีโดอาเกาหนีเดสังเวยเลยคนยังกูไม่ปีโดเปียงกูเฮปีโดจีหนีเลียกา ตนาคาเปล่าที่คุยกับพี่อาราเลมตีบูจะได้อุทุพยังเล่นได้ดังหัวเราะแล้วมันคันใจยาเราบาบูเอ็งกูก็มุ่งส่วนในยอดตัวในมาบาลีเสียงกูพี่วิ่งด้วยแรงมีต่อเลยตนาพ่อมาจังจะเสกชื่นในเซเบตุนยาเรนียกาประมาณเลยเปล่าที่คุยตัวในยาตเลยตุเชียวกูก็เชื่อมีพี่อาบามลาสังเวยกาตนาเริ่มบุ๋มเสกกับลูกมาพี่ลูกมีอาบูไอ้ยาทำมาเล่นในลูกมีอาบู กูว่ามาเชื่อปีดอเป็นบ้าเช่นนี้กูสังหารจีนี่มีเดอเปียมาดอเลยก็ขจัญจามิ่งท่านนี่เลียชีเดพ่อเมียเตมียาก็ร้องท่านนี่เลียเปไปเลยแท้มาให้ลงจีดีก็เลยเจ้าสาวก็ลองเอากุญแจนี่เลียชีเดมาจากเขมุเช่นนี่กูบาดจ้าลาเคียรีเลียปานวยดีก็เลยต้องวิ่งเวียนเนี่ยจบยาลาเคเดลีตันโรวันนี้ถูกมุบ้าหยาดชาลาเคลีปี ไปเลยมาตลาดจ่าเด็ดแล้วลงจีนยากาเลยเชิงกุมเทนในเมเนกันเจ้ากบเป็นโจรลงตัวแค่ชาลีปีสันเทวีก็เอาไว้กับเป็นเลี้ยงยิ่งกุลแล้วมีดอจีนในเสมาเปตระหนักคู่กาตนาเจ้าตอนในจ่าเรามาทลาเคเดลีกุสามีดอดีเดียงฉิลามยาเพียชาลาเคเดย่าหมองเทมาหมุนลมแต่ไม่กล้าไปเมลเลยไม่เคลียร์เดียวพี่นี่ด่าเราอามาเมจ้ากูสีกูชาลาเรามาสันเทวีด้วยตาเคเดียกาเราตานาตานาบาลา ตนาคาตะโกนลงสู่ช่วยกันนี่นี่เลียชีเดสันเวโกพยองซาซามุยันในจีนี่เดยันนับเห็นท่านมาเลยยิ่งใจเป่ามียากาตินี่เลียชีเดตนาโกโกตรียาลลันดวากาตินเล่บิดอเปียนลาเคดาอโกเตียเดนิเคียรากุเซมชาลาเลปารีพี่อาเลตนาเยเลียมุโยบาจานี่เดมองนั่นเลียจานี่เดตนาโปรโลบิดอเปียนลาเคียราเล ตนาก็กงนุ้ยไม่งานในเล่บีดอเป็นลางเคดาที่ลูกมองได้ดูลีดูมูรู้สุราดีกาตนาดรอเพื่อนำเขาบาปูอิสีบาตนาก็จิโมบีดอเปียวไรเดเป็นแหล่จีก็อันเดียมยาเรตนาลีเน่ดูเรื่องตัวบีดอเป็นแหล่ที่กูชอบตามมาผมเจ้าบุลาเจ้าบาปูเป็นแหล่จีก็ตนาแย่เผอไปไม่สวยไปเลยแกบ้าอากูก็ตนาโกเทวิมุขบ้าอ๋อฮีเข้าตาไปลาลา อากูก็ตนาโกไม่ได้มาไปดูแลยาหรืออะไรเต็มวันแรกวันต่อตามอีเดะท่าเจ้ามูบาตนาโกพับปีดัวกูเด็กกูขอตัวเคเดตนาตู้ด้วยจุฬาตัวเบสิมยาเทมาเพียวในเรื่องจิมยาในมิจิปุเลปาลาเคเดสันทวีกามิจิโกมองในมาสั่งอยู่ไรเดเลกากูเด็กกูโตเวกาได้ข้าวในดาจาวกูอยากด้วยแม่เจ้าเนียมาเราเพียวในมีกูทุ่งไรเดยิ่งชอบไอ้ยากูเลยกูว่าในวิยาสิกูช่วยอยู่ไร สันเวกาตนาใช้มาสุราเจ้าที่เจ้ามียากูสู้บิดอมิผู้ไรเดมิดอมยันตลาดเลยข้ามารอตนากามิบอกในวิยาสิกูช่วยตัวเคเดตนาวิสาดุยกาเยโซนิเดลีมิบอกนามานีมาวุ่นเดชชอบตัวมาปอฮิตนาปูดังกรมขานายโลบากูไปเอปูดังกรมขานายโลเฮาลาถ้าพี่ตนาเอปะตัวมาปอมันพี่บัวกูตนาที่ได้นี่เลยชาบาเดอโกตนาดรอมโซยมาเน ตนาก็ค่าตีตีบินยิ่งสูงไรเดถ้าเจ้าสันทวีก็ตนาโกชิงวันนี้มาได้ท่าไรเดตนาโกมาเฮดิสโซช่วยในดาโกโกสุโกมาบ่ใช่ไหมเดตนาเยตนาก็ตะโกนโซช่วยในดาลีอโกดิลาเลสโซตัวร้านเนี่ยป้ามาพิมพ์ตัวบาบูตนาก็เอใจเด่นเนาะเขาเด็กกูเอใจเด่
ดีโลเบลีตนาบัวกาเป็นเลจิมาเบจิพิลาเขยาเดมฮอลลาเป็นเลคูเบพอบิวบิโดเนียดาเบมฮอลลาตนาคาสันทุกข์เปียมีรับผดเดือดทามีเดตนาเชมีเอ็งกูเปียมลาเดตัวมีบาดเลเซปุนิจามาเบกูกูจินซาบาเดพัดด้านในมาเลกูเย่นารอเลจะจังเชมยาไลดาพอที่เกิดว่าตนาโกซิกูเปียมลาเขยากาโกโกวันตาเสพุเบมฮอลลา ตลอดทั้งวันเลยกูก็มีบ้านเชิงกูยังสารุปยาลามาที่เกิดว่าตอนนั้นเองกูเปลี่ยนชาเลยแต่ไม่มาเปลี่ยนแม่เนี่ยกูเนี่ยด้วยพวกกูเปลี่ยนร่างแค่ดาวที่ฟิลาเฮ้ที่เกล้าที่มาพี่อาดีตอนนั้นเย่อาดาตอนนั้นกูก็ติดชิลลงลูกบ่ตอนนั้นเลยกูเนี่ยไม่ค่อยไหนโนบุเลยสันทวีกาตอนนั้นกูปูบิดอตัวบิดอพัฒนาไรมีเดตอนนั้นพี่อาดีกูชงละชงมาเลยตอนนั้นเย่กูเลยตอนนั้นลูกเป๋อ สันทวีกาตนาเย็นนาวามักกับปีดอตโดเลียเปียวไหลเดเดียเชนลิตาเชลได้มาดอเพียวในมีการแล้วงั้นส่วนยิ่งตัวเคเดตนาคาสันทวีโคตอนย้อนสิ่งที่ด้วยเนมีปีพิลายากาละลายเปลี่ยนลายในชื่อนิเคเดจาลาโรเนียโกเป็นจันเนลุมชิโรปูสันทวีเนตาเลียนจอมมาดูดูในพิณิโรเดเนเดียนยาดูเปียงเลลาเคตโตเลกาลาดูยุลยาเคดากูและแม่ทามิเคจารอปู ชิซุนอุกะมุมมิลเลมิเนะตะมุเดียมุมิงกาโตบิโรตะตัวแค่รอเดตาโกมองได้ไม่ชัดเข็นเช้าหลาเดเลบินเลนยิ่งโลตะสุเคชาบาลีอโกพี่อลิตนาพาพี่เชนลุเลเกลโลตะกันจะมามองได้แต่แค่ลุอโกเนตนามันมีอะไรไหมค่อยๆตัวแค่ใจยาเมสุยนามาอโกตนาโกไม่มีตัวบาลีเนาะพี่อลิตนาพาพี่เชนลุเลเกลโลตะกันจะมามองได้แต่แค่ลุอโกเนตนามันมีอะไรไหมค่อยๆตัวแค่ใจยาเมสุยนามาอโกตนาโกไม่มีตัวบาลีเนาะพี่อลิตนาพาพี่เชนลุเลเกลโลตะกันจะมามองได้แต่แค่ล
Jabu. Tilau Richard lah kerja bima tanah ye, nama macam dia sekarang dia gomah piala ni. Tanah kah santuy aje guna aku dobi dobun lagi de. Aku paham mesti bunno, tanah le aku dah lor tay biro saya terima le ni dah be. Aku ni acan kuku jauh kaya jaya lagi melut ini mide. Tanah kah le, tilu sekarang mula gomah piala ni lu suri mah aku macam cembu. Tanah sekarang jauh santuy aje ni mah teri teri ni kan salah kaya de. กันจะมาสุดละก็สู้ไม่ได้ปะมันก็ต้องกันจะมาอยู่ในเป็นโรคขามันจะยาบาสินในรูดาสุดตอนนี้ไม่ได้ตัวต่อเลยสุดตอนนั้นตาเปี้ยแม่สุภาลีงก้าเตรียมมาโรตอนนั้นสันทรีเนี่ยจะดูชิ้นเนี่ยยังก้าในกรมีมุชโชตัวเคเดทุนเอกามีมีเยอะแยะกูเปี้ยแม่รู้สุ่มยาทาเคมีตัวเล็มเปี้ยพี่รับบุติโลเนี่ยจะกูจีเทมาไปดูดูไอ้สักเคเดมุชโชลาปีมาโรยินเนี่ยไปกูที่พี่เนี่ยเจ้าลาเคเด ฉันทุนเนี่ยตระหนักรู้จักกูจีเทมาไอ้หมอจานนี่สิเป็นเลยเทมาไล่ลงจีมียากาปมมุทุชาซอเป็นลูกจ้าเลี้ยชินีโดเดมาจากมีมาเบกันเซมาดูดซูกาบอกคะแนนสุดปลาเคจารีทุลุมยาเอ็มลงมียากายังดัลลัลทวนีเดนารันดีกาปิบยานิจาปิโดปัสสาวะเลยอันไหนเงี้ยเปียนิตยังชิจารีเชลียตอนนี้เราเอ็มยากูเป็นสันทาจาปิโดกูบอกมาเลยงาจีกุนกูจะเอ็งจีมียากูวุ้นสันทาจารี และเรามาเลยขยิงความไม่มีประสิทธิ์มีในทารุกุกันสองท่าจารีตัวกาสกามเปียวเวเนก้ามกุตละเคเดช่วยเลี้ยงในตอนมีลมยากาทรงเตียกุและเล่นชาบุญในจ้าหันในดูเดประจักษ์เห็นเจ้ากุจีสีกุเจ้าละเคจารีกุว่ามาปลาจ้าตุมยากากุเรามาเตียกุเตียพับปีโดเอเปียวเนจารีตัวนี้กุมีตัวเคจารีตัวกาอ่างกุก้องซอเป็นมีในส่วนชีเดมหุลา เดียวกาสันเวสิโกชอบตอนไล่ปีโดจันนาตอนเล่นในปกครองของปองหนูไล่เดเฮ้ก่อนท่าซังเดี๋ยวมาขัดหันตอนเรียนจากเนี่ยสันลงเล่นปีโดโน้ตว่าเคจายาเดปีโดที่เดินเล่นจากเคจายาปีโดลุเล่ปีโดท่าไล่เดตานาคาเมียวเล่แม่เนี่ยไม่มีอาชีพมาเยอะละจ้าตุเมียโกตุเลียเดข้ามาโดฮิตโตโตตานาโรโกชัดด้วยตัวเคจายาปีพี่โกล้วนตาปีตานาโกงเงี้ยก็ไม่ได้บ้านเนี่ยพี่บ้าโกพัชินีด่าเล่ สันทวีก็เช่นเดียวกันยังไม่ตัวแก่ยาเลยถ้าเจ้าตั้งนั่นระหว่างกูพิจิตรไล่ปีโดทุลุมยากูต้องเผยปีเนียมาทบปีไล่หลีโดเลยฮะพี่บีและยาเฮคุมาพี่บีอากูก็มาพามันเนี่ยมาพันชาบันเนี่ยตั้งนั่นก็เอาเฮไปด่าสิไล่ต่อเลยไปดูกามาตัวไม่สกากูน้ำหนองจ้าปูสันทวีก็ไม่พยายามอารมณ์กับพี่ไล่ตัวแก่จารีสันทวีก็อุดยากูทบปีเนี่ยไม่ได้ที่จุงกูมันน่าสักแค่รู้เพนเนียมาบ้าชิมาเลยมันตีปู
งานนั่งกูเล่นละแค่ชาบีงานในตอนนั้นกูค่อยจะรอเมย์งานกูไม่รู้มาพี่ปูงานรู้อ่ะพี่ยามเมย์พี่กูพี่ยามเมย์ทุลุมยากับดูดูเล่นเล่นมาตีปูตอนนั้นมีบ้าเรื่องยาลุไลชาได้ตูดูละยากาเลยเมาหนีเดแล้วมันตีลุเมาในมาเข้าใจพี่ดอทำไมไม่เนี่ยพี่เลยพี่ดอจะแค่ยาตีมาเลยจริงจริงเมย์สันทุเรียนเนี่ยมาพี่เลยพี่ดอจะตัวเด เนี่ยมาดูแลพี่ดอถ้าไรเสมาไปแต่ยาวกาตุก็ไม่ลาพี่ดอแล้วแต่กาขี้เนี่ยทุ่งใส่ชาเลยเดสันทวีกาพี่ก็เลยพี่ดอชาวไรยาขี้นักว่ากาพี่เพียงกูตาเสมีตัวเดสันทวีกาเนี่ยมาชดยาถ้าไรพี่ดอทุลุยใช้กูเลติเนี่ยทุ่งใส่ไรเดเลติตลองกาไม่ยุ่งสิกูถ้าพี่ดอเว้นตัวแค่เดสันทวีกาเนี่ยมาถ้าพี่ขยับเปลี่ยนเนี่ยน้ำมาเล่นละจ้าดูเรียมยาคาเลยมองด้วยกูก้องซ้อเป็นเมียจ้าหันดูเดทุ่งชาตัวตัวยังไม่ลงยาคาเล่น
ตอนนั้นก็สันทวีก็เส้นชาลาพิลูนอกจากเลยบิดอพิไลลาเคเดอากูอากูก็ไม่ตัวยันนอตั้งชนะไปจากมัมฮอบุทุกข้าบาเบทุกตัวเลยสันทวีมาพิเศษมีมชีโรบุตอนนั้นจัดหนังจินกูจ่าเรโกวิ่งป้องคนในเลียชีเดตุกูชาด้วยตัวใจยิ่งสุดเรื่อยกวนละเขียบิดอจินได้มาที่ตัวมีเด เฮ้ทว่าเคโรไม่มาเป็นโลกเป็นมังค่ามีชอบเป็นนิอาราเลยการุลกาเป็นลมลบบาปูกว่าลาทว่าแค่ลีตุกูเป็นบังกาเขาท้องหนึ่งจ่าเลยสันทวีเสชอลายาลีปีแต่เป็นเดชะกุเลนเล็บเป็นส่วนในชาลัยมีเดพิโลยาพิบาสีโดมีขังลายโดเมตาเจ้าอภิญญ์กูเอเซซ่าเป็นทว่าเคเดเกจ้ากูมีปีขมยารูปาลูจามเลย เดียเชนเป็นแรงเทมาให้ลูจีมีอาการยุติยาท่าเจ้าหลักเคเดไล่แม่แน่ตู่ลูติยากามอโกตลาเคเดกามอโกตลาได้ลูจีขณะกูกาจิมาตุขันลุลาเดขณะกูท่าไปงางาจิโกยังเป้าหนีเดก็จะเอ็นจีกาและงูยังจะยังเล่นเล่นในชินีเดทูลูจีกาสันด้วยสิโกเช่าลาบีโดมินดิโลเล็บเย็นในลูเล็บลุในมาผู้กวยงาโดมาตาโลโชยาเด มิ่งก็งาดูกาอาจารย์เรียนพิวบาปูที่นี่ก็เนี่ยวิโดเอซเซเปียนลงมาปะมีเล่นแล้วมันขำมูสุดเด็กสกาวผมพิวบานเนี่ยแล้วมันขำแรงงาดูกาเปียมีดอลลุยามาเบจะนอนดีมาเบชิชาวิโดนี่พิอาศิขมยาจะนอนย่อยๆของพิอาศิเนี่ยตอนนั้นเล่นเล่มค่อยพิอาศิเนี่ยพิอางานแล้วมันขำบูไม่ได้งาตมีเนกาโปรเจ้าเนี่ยมาป้อมพะโลมิชาบูมีท่าวิโดเซมเซบานเนี่ย เทียเชยมาตนาคาตัวสีกูเปลี่ยนร้อยเป็นเจ้าหลักเคเดเฮ้ตมีพาพี่ลงไล่หลักขยาหลาเลยตนาคาทุลุจี้ชิตลงกูเปลี่ยนพาไล่เดตมีโดยยาชิชิงกูมค่อยบ้านในเอพีเอตมีอโกโกสุดจะเล่นในกูชิ้นในมิโลบาปลุกเปลี่ยนไล่หลาเลยตมีเย่ปลุกเปลี่ยนไล่หลาเลยยูมาดูซะชาเรตุกูมาตมีกาชิจายาเดตเดล่าพี่นายนางกูมาเปลี่ยนบ้านในตมี รู้ด้วยนะมันปัตตาบ้านเนี่ยรู้ตมีกูอภัยแต่นางที่ไปทางเคเดตมีเพศสกาวน้ำทางเคบูตมีเพศสกาวน้ำทางน้ำเข้าบ้านบูตมีตู้กูเป็นแรงเท่าไงแกเดินลาแค่ดาบาเพตมีแค่เดินทางรถตั้งเช่นนี้อะไรทุกข้าแต่เดียวป่ะเอตุดบ้าเย่ตะโกแกเดินพี่และพี่ลูกไปไล่บอตมีเย่พาพี่ลูกตั้งย้อนเส้นตัวยาเดทีละขันทายาหลานเลยใจเย็นตมีทุกข้าละลาจีด้วยไรเม ตมีตู้กบยำลุยจะอ่างกูตั้งย้อนสิ่งที่มาในรูปบาปีตุเปียนตัวเย็นตมีเตียบาลัยเมมาพี่บูตมีอากูใช่มาที่เล่าในแบบเช็ดดันไล่ดาวเกาเนจ่ายเงินโปรพี่รอสุราไล่เมลาแก่ตมีเฮ้ตมีเปียมาเลยพี่อาศิเนตมีกูตนาบาปีตั้งมามาเดตนาคาสันด้วยสิ่งกูเปียงเหวินตัวเดปีรออดีตแม่พัดด้วยทารายเดตมีไม่งาชอบไปลมพี่รอปูพักเงินพี่ตู้ลุทุสันจีกากังหัวยังขาลายปีรอ ให้ก้อนดุยตะมีกูขอตัวจ้าซะทีลูไม่เป็นไรอะทุลุจี้ยัดแบนเนียวกาตะนาโกตินสะขอตัวจ้าเดตะนาคาสันทุยเอและเทโกพิสิลิทุกโกเทไปไหลเดช่วยเป็นเลเลตโลเมอโกโกเยตะนาโกคมตัวจ้าบ้านเนียปะจันโรชิเชงกุมค่อยจ้าบ้านเนตุโกท่าแค่จ้าบ้าตะนาคาทุลุมย้ายและเทกาเจ้าการเป็นช่องกันยินเนรุทัดตัวแค่ด่านในสันทุยสิกุปีลาแค่เด อโกตานะยากดเดียวยันลาเมพัดอะไรมีเดพลูมาคุยมีอะไรในคามาโดทุลูจีกันมีอะไรยังมีอะไรกูจะไล่เลียเดียวกาสันทุยกังกูจะส่งเดียในยะชาไลโดเดอเมเลอโกเตปาบีอโกตานะก็แล้วนะจ๊ะเป็นโอเฮไลเดสันทุยดูท่าวิดอจ้าตัวเขยาเดเขาแท้มาเลยอมองได้ยินดูกูกาจิโซตัวเขยาเด
มาเอาไม่เป็นแต่เนี่ยมันนิโมยมาลูกเดียวเลี้ยงจานนี่เลี้ยงชีเดอันนี้น่าชีจะตัวยอดได้โชคอะไรอยากไปดูจีจ่ายยาหนิยูจันตั้งแต่กูจ่ายเลยยาเลยฮะที่ลุงเต้เต้พูดให้แต่มอบยาไปดูมีบ้านหลังลำตีปูแต่เช่นไหนเต้เลยที่เลี้ยงไปดูเลี้ยงจานนี่ตัวก็รอดช้าลุงเขาปูสันทวีเป็นพี่ดอเลยทุลุงมีอาการสันทวีกูชอบได้กูทั้งคนหลังแค่จ่ายเลยที่ยากาเราเข้าใจยาเป็นพี่ดอเลย เพื่อจะยี่เอ็มลุงยังก็สิ่งนี้เลยใช่เดสังเวยกูเสียเป็นมีดกูตาแค่ใจอยากก้อนสอบเป็นตรียาหลักแค่เดตานาตานาประมาณเลยตรียาเฉยไหมตานาสุดตอนนั้นแม่กูไม่ไรเดเพราะก็ตานาเล็กเว้งารู้รอไม่ยังไอเทกันเนี่ยเปล่าเล่นลงในโรงแม่ด้วยอะไรชอบลูจีก็เปล่าเล่นเล็กกูทุบยาไรเดเช่นเช่นแม่พี่พี่แม่อารมณ์กูสังเวยเป็นอะไรบีร้อนไม่อยากตัวแค่เดก้อนในหมาเลยเพราะมาไม่เป็นเจ้าไหนเนี่ยพี่พี่จะคุ งาตัวใหญ่ใช่ไหมสก้าโกช่างเบลล์มาพิบูเส้นเจม้าพิบเม่งาใหญ่พิบยาด้วยกูพิบยาพิบยาเองเลยประตูก้ามาช่องจีมามาหอบบูงาโกเอาน้องพิบในเดือดตุลุ่งหลังเทนอจ้ามาหามันเบ่ที่เปล่าเล่นเล่นตลอดงาซีโกปลาลาเคเดตานางาโกและสั่งไปเคเดเปล่าด้วยกาโกหัวใจยิ่งแค่บีพิบเม่ถ้ากูตุ้ดีลงงาโกมาเตียเปล่าได้แบบพิบเม่ตานางาโกล้วนไรด่า จะนอนเล็บยาบีดอเป็นแรงเท่ามาต้องเข้ายาในเคเดตูบาจะนอนกูกูยิ่งเคเดตัวอารมณ์กูจะสุดมาเด็กขมยาเอ้กูเอ้เตะกันไม่เอาตีลูกกูรบยาบีดอกูเนี่ยกูยาบีดอยาลาเคเดกูต้องการกางลูกเบ้กูเอ้ไม่ยามีบาร์เรกูเลยเช่นเจ้าจ้าท่าบาร์เอ้มีกูงาดูยาตาเทกาตัวกาตีจ้าเรลีแต่เจ้าโมเจ้าจ้าไหนเคเดสันทวยาตัดเองกาที่บีดอยาที่ยาวเคเด เทียคาสันทวยามีบ้านยาพิจารณ์ว่างบารุลิมยากาเลดซินเนคล้อฉันจะอยากกูจะลาเขยาเดเลมังตูการอดชาลุมหอบปูมังมาเบ็ปเจดตาเลเยมีดูการอดตากูที่ตัวบิลูเทนโลตันเอกาเบยเลสโซนังตุเคบีบีกเวมิเคงาสันทวยกูพับบิดองโกลีดอเดสันทวยกาเลวันเอวันตาพิบีดอเยี่ยมยาเป็นจ้าลาเขยาเดว่างบัวการอดลิสมาบีบีสกามเปียวไนบูตากูจีบีดอเชนเนมาสุดลาเขยาเด แต่ขณะจ้ามาเป้มาเตะลูกเปียนด้วยยาดังวันตาเสียบากว่างาตาลีต้องจอดตัวเรือลูกสุยามาบุรีสันทวีกามามะกุยจีบีดออาติดตัวเขยาเดมังมะเมย์พามังพิบูเนาะเอ๋งาเล่เตะกามีเอาแค่บุบบอสันทวีไม่แน่แต่ก็จะพิจารณาพิจารณาแค่บีพิเลนใช้หมามย้อนอีกเขยาแต่โดนจีกูพะโลบอกว่ามองนายเล่นใหญ่ตัวอย่างงาเล่แต่โดนจีกูพับบีดอเอี่ยวตัวเขยา ตอนนี้เนี่ยตัญญาจะมาเราก็ยังรังกูตัวเลยตัวจีตัวจริงก็ด้วยตัวปีดอแกเต็งแค่ระเบลีเป็นแรงแท้มาไม่กลุ้มดูยาเราตีจังแค่บีสูบีดอช่องมวยช่างกูแค่ไม่เดตัวบาดเจ็บกว่ามีแรงเพี้ยงลาไปรูปอ่ะงานวันตาไรด่าสันทวยยามังมาคาสันทวยกูพับบีดอมีด้วยใจงาเปียวเดสันทวยแรงยิ้มเสียงไหนโนบุตาเนี่ยจะชาลูด้วยก็มังมาเอ๋จะเชื่อแรงเพี้ยงลาชาเดยำลาได้ตู้ดูแลชิจาราบอแต่ยอมยันแท้มาเราไม่หายแย่จ่าสมเม มิ้งก็เป็นเลยแท้มาพารีด้วยจงแค่ตีเลยน้ำมาเอซเซียเปียร์ร้องไม่กว่าทานเองงั้นจีก็มามากางงูขายอะไรปีรอตูเล่เปียงมลาโรบาปูมิ้งก็ร้องเตือนสิ่งที่ท่าแกจะปีเบลีทารีกูร้องมาเปียชโนบาปูแก่แก่ชอบกูเปียมีดอนายูปีรอเซกูบ่าวเอซเซียเล่นายูพาสีที่เคลียร์กาเซบาเป็นมาลาเคเด ชาวลูจิกาตรีเป็นไรเดถ้าชาวลูจิเนตควาชาวตุนจะทำยังไงเจ้าตุนจะกลับไปเอาปีรอที่ปีรอยากกบยันลังเคจารีสันทวีเตกามีเอาไปเนี่ยที่ปีรอยากกบยันมีรอยาลาเคเดตัวเดี๋ยวลองก็ติดตัวเคจารีอุทุตาพีเดมาวันนั้นยังไม่หนูกาสันทวีกูวันตาอายาในลาบีรอด้วยสงจารีสันทวียาเมียตัวงารุมาต้องการเดียวเคจายาเดงารุยาตุนเงี้ยเจนเดียวการรสสมบีเพราะมาเป็นเรื่องไหนเนาะบุลูยุสันทาเคดา กูรอมิ้นเปียงลาเด็ดตัวงารุมิ้นซิกูรามางารุมิ้นเจ้าไหนจารอบูวันตาไรดาตุงเงี้ยจริงยางั้นไม่งานเลยไม่งานตัวงารุรอดกูเสียดีแค่ตัวแค่ยาเร่มิ้งกูเช่นเล่าเปียมิ้นดูแลยารอเอ็มแม่มันเนี่ยตลาดลูกหลังเทมียาเร่เอ้ปากว่างากันเลยมิ้นดูเนี่ยตีกูเอ็กกูไปดูข้อใช้ไม่ได้เลยตัวยากาเปียลาแค่เดินลูกไปโซยารอมาปอ ตัวไงเช่นด้วยกันสันทวีกูอายาปายาเนี่ยพี่นี่บีเมนเลยตัวยาเซกาดอตนาซิกูตาเจ้าหนีดอเดมีบ้านอะปากาเลยสันทวีกูตั้งงานล้มเลิกการจารบุตาลีที่เลิกกลุ่มเลิกบ้านในดอกเวนน่าไรบาร์รอมาตีก้ามาเปียกของเปียมีดอยาลาดาจะนาโตมาเยคงเจสุเบลี
ตาเย่อเมริโอสุดสองท่าด่าเลยดีกูทุกคนไปดอแต่ชาต้องมีวันจะเล่าด้วยคนเลยเล่าลุยยาบ้านเลยท่านเนี่ยตาไม่รู้พี่ไปดอเป็นแรงเทมาร์ตพัดดีจากแค่ด่าเลยสุดาไม่กูชิมยาบ้าโอแต่ว่าเขาลาเม่จะนอนเลี้ยบไปดอเป็นแรงเทมาร์ตจากแค่ด่าคนนี้ไปละเขาได้เลี้ยตาเย่ตาเตะบีสุดรอยเล่ส่งเจ็บไปดอนอนได้ไม่เปลี่ยนไม่ดอยอดหลังแค่ด่าไปไอเดียบ้าเทไปดอป้องยันนอเชียบบ่เชียเย่เขาลา สันทวีของกูไม่ได้มาตักขยันไรเดตาแบบพี่ตัวอะไรเป็นแรงเท่มาตาคนนี้คนนั้นลิ้มเยอะบ้านนี่ด่าสูเดียเปลี่ยนพารีเมียจนด้วยหลักแค่ตีลุเลยป้าป้ามั่มเขาบอกว่าเมย์ตายากูต้มทามิลูป้าสันทวีตัดบินหมดจะกูไม่รู้เลยด่ากูรอประตูมั่มที่ไรจะพูสันทวีก็ชอบกูเปลี่ยนลาบีเดนเอาไปมาแต่บีชิชิลล่าไม่ชิดอ่ะบ่แต่ขาดแต่ยามากันสมาร์ทท้อถ่ายบีดอเป็นแรงยิ่งสิ่งกูต่างเงี้ยบีดอจีเน็ตเด สันทวีมีงานดีกูยอดได้ด่ากูงานยอดได้มาไล่ปีดอชาในมีเดงานที่เนี่ยแต่แม่พี่ในบ้านละอ๋อมามาทายเลขว่าสันทวีมีเนี่ยแต่แม่ดีกูลาปีดอเป็นแรงชี้กูจีนในเดไม่ใช่แต่มาเป็นลูกพี่ในตัวเล็กสุดเราก็เปรียบยาบ้านละมิ่งกูงานสกัดทุกคนเราเปรียบเช่นเนี่ยแต่พี่แม่ไม่ชอบมากูเล่นงานสวยมีเด็กกว่าภาษาการโมลุ่นเลยงานโรกาญีกูรีเป ป่วยเรียนเปียกเลยกว่างาเชิงซาบีดอเชิงซาเป็นหมาบ่ก็ไม่เลยถ้าโซมิ่งงูงาดคู่มีเมงาดูเล่มเอาแค่ได้เฉยเนงาโกะคู่เปียนด้วยยาได้เฉยงาปนี้จากแค่เลยแต่บัดเลยกว่าเปียกนี่ดังกับคนในอาชีพเอ๋มิ่งกูเปียนด้วยได้จะมาป่าบ่มาหูปูงาอยากกูเปียนมีดอยาละแค่ได้ที่สวยเนาะแต่บัดมาการอบูน่าจะเตรียมดีจากแค่เดงาติดจะจากกูมาทางแค่ละ สันทวีไม่มาหรือชอบเปียกในด่านเลยไม่เปียกในด่านกับแต่พ่อบ้ากว่าแต่พ่อสันทวีก็ขังหัวไข่ยังไรเดะมาหูปูอันนี้ตีด่านและการด่านก็คนนี้แต่พ่องามมาด่าแค่ด่านก็รอนนักเสียดีดีจากแค่เด็กกว่าสันทวีก็เปียกไปดูขังหัวไข่ยังไรเปียเนะทุกคนดูแลน้ำเล่นไหนหนอปูมีงานช่างกงมาเสร็จแล้วที่เป็นยาเตล่าแค่ได้กล่อมมางานท้าที่ยังปูไปดูชิบาร์เดะเป็นแรงเทงานเขาเปียกลาบีแค่ได้ก็สก้าโอทุลุสเซนหนึ่งเปียกในเดะ กางบีงานไม่คงไม่เบาเมย์มีงานนักแสดงลูกเปียโนโดเป็นแรงเท่มากก็ไม่เหมือนแล้วไม่เหมือนเนี่ยนักแสดงลองลงชิ้นไหนแค่ด่าละมาเข้าปูเอรีนักแสดงลองลงงานก็ยืดตัวมาจนประมาณชิ้นไหนแค่ด่าป้าชิ้นตัวมาจนเข้าละไปก็ยืดตัวมาจนเลยเป็นแรงเท่ก็ยืดตัวมาจนหมอกว่าไม่งานเลยงานพี่จะข้ามมันจะผู้บ้าบูเป็นแรงเท่มายืดตัวมาจนชิ้นเดียวลูกจีตัวมาดูแลสก้าสามิลูดำเปียผู้จ้าบ้าบู มามากาสันทวีก็จีบีดอตั้งแต่เดือนวันละแค่ยาเดที่กางจุดนี้จึงประมาณตั้งแต่มีดอตะคุกคุกพี่หลานแค่เด็ดเห็นเนี่ยมีมามาได้แต่สกายหรือแล้วพี่นี่เดชิดตัวมาจงสุรากางับป้าต่างงับปีทาเรนเนเมพางับเป็นแรงเท่มากเลยพี่ดออันมาดังงูช่อมอลลาปาเรย์ตัวมาดูกางับหัวก้ามหัวใจอ่อนแก่ถึงแค่เดสันทวีอยากสกายจากมามากาฮ่าป้าเป็นชิมอลไลมีเดสันทวีมีกางงับกอดีเป้าในละน้องในราเป เชตุมาสุรากาพ่อเมียนให้มาตัดชีดากว่าเมียงโง่เชตุมาแก่เสร็จไรเดสุรากาพี่ไหนมามละงาดีพี่นี่ดามามะงาเมียงโง่ไปโรงงานนับอย่างผู้รู้เลยไอ้ที่เชตุมาเลี้ยนนั่นเมกาตนาเดตนาโกงาตุนี้ยาไรดาตุงเอจีเย่ป้าเมียงาโกดเก็บพี่นี่ดาละน้องนี่ดามเข้ากุลาสันทวีมามันเลยสันทวีสกาได้มีอภิรอดได้ตัวเมลูดาส้มยาไรดอเลย ที่สกาโกมีงานเลยบิดอปดูโกบังงามเปียกเข็บบุมีงานโกจงชิมาชงเมทำเป็นแม่ง่ายแค่ขนาดจะดูงานกูได้ที่ไหนมาหนุ่ยดูนิเซเปงานตามมันบอกว่าเลี้ยจ้าตัวเขยดอไลน์เนี่ยหลีเดมังงานนางกูจะลาเขยดอกายิ่งมาชโชลีกว่าอีสัสมาโอยิ่งมาชโชลีกามีงูบาลูตัวดีเลยมังมากาเสพเป้าเป้าเนี่ยมีไรเดสันด้วยกาเสพบิดอชิมพุ่นลาเร มามากาสันเดียเปียเนี่ยเดชิตุมาลีเนี่ยตุยเชื่อเสียงกูปองเบียร์ด้านในเดบลูน่าดาวเนี่ยตุลูน่าดาวก็เกาเนี่ยชินีดอเดเอ้เป็นแรงเท่มาห้องได้มีแค่ดงค่ะตู้เก่ามาที่ใครได้อย่างยากแค่เดเดถ้าเจ้าเมียเสียก็ยากต่อแค่ด้านละถ้ามาห้องจุนจุนปองมาตอนเต็มมีที่เล่นเสียดีกว่าเมียจงแก่หลุดละสันเดียเปียเดสันหลังค่ะรู้มาเจ้าหนึ่งเสียเพื่อนเสียไม่ใช่ปู งาข้ามชมบุรุษเปลี่ยนลายเลยตุยเสกาปูพีโรกระสินกระยาพี่ต่อไหนเดสันด้วยการสั่งงูสามารถส่งเดียบยานีโดเดงาสั่งงาดอกอาดาบาเปมีงาขู่ชงตะลามชมบุราสุดาเปียวสังกว่ามามามีงาขู่พัชินีดาเล
हाँ भालो में जो यहाँ माले क्वा मेरे को तना लोगा का चीनी मिला ठीक है रो मेरे यहाँ पे का चीज कैसे आ पाला ए मेरे ना खंडा यार ऐसे ही ना कहीं कहीं पे रहेंगे आप लाओ ठीक खंडा यार मिले सुरागो से ना जी बो सांठे का पिले पिंजी को मेरा माँ मिला चीनी पिने सांठे का रखा रे मामू चो माँ इंगो पिला डरे ता कंसा को नी रहें तो अभी पता लोग नी डाले ता को जी यार रामियन नाले मछुए में प्याने सकाले ने नी रे भाभी नी डाले ता ता भामा मुझे बाबू अम्मी खराई लो भाभे अम्मी से ठीक लो बा ए गा ताले का पिले थे का पिला भी करेगा ऐसे लो महोर भू नी डाल थाई नागा ले गा डिंग डाइने कना पकोले खना खना तो आरे सांठे का ऐसे ने मा फोन में बाबा लंजो ने ले खंसा चको म्यूजे ठाया दे मिमी ये पुगो पंगा था भी मेले में ना पियन था मारो ठे ना बोलने ले आ शिदे तना घासी को तने ने माचा लाले में ना बामाने रे सुरा को तूती दे ना को चाबी रो चला मापे मैं निंजा था रे यंजी जले शिदे तुम इके ना रो ताने पता भी रो वंग वागो टाइम लिया तागा ते का मैं आउट में प्यास सोरो ठेला मुड़े फिके राम बेदे बुने डुबा तू बाता से पिया तलो दालो लल्ला निभासे शुमा शुए लाटो ले मा डोंगा ले पिने थे मत को कुम या फेके दिला मौरा क्वान तागान को गरे का ए से निदा लुपा तां रे म्या रुई रे छाव भी रो ट्वेम ने ने ओ तू री तो तां मुमी की पितु का से पूने आ रे तू तार को कुछ तो आमा को ले सुए ने दे वां बुआ का रो ले प्या थारे योगा ते मु तां बो मा खंसा चा ची तो ले मिखे ना रो ले ना मुम था दबू तकाते हैं मासन ट्वे का मम्मा ने रोशनी भी मिले ये तुम्हारे लंगोर अब जब मैं आ रहा हूँ ठीक है उसी का प्लेन है मासे के यहाँ के पीछे बोलो प्योचिंग यहाँ को प्योने के रानी मापा अकुल रोशन में तो अभी थे माये मम्मा का दिलों में युसाले मिटे नासे बेखे जा रहे मिस में आलोंगो ठुचे जुट मारे चीं पिने थे का जोन तो जोन सोरे खंजा ली का रोटी मार बैठ का ये तो खे भी पी पा रे सला भी रो ले चितुमा ले ने खोए खा भी रो प्यान ले संजीन ने जा बाम ला सुरा कूटो मुझे ने चा रे युतुमा ले सोरे खंजा ली मा बिसे म्या सला सब म्यो अबे जा बा उलो प्यो ये ने नो सला पा रे शे